마파라 치친으로 오신 걸 환영합니다. 드디어 기다리고 기다리던 비의 첫 솔라 앨범 레이오브의 타이틀곡 슬로우 댄싱의 뮤직비디오가 전세계에 공개되었습니다. 에메랄드 빛의 푸른 바다와 따사라운 햇살, 아련하게 들려오는 선녀 속에서 펼쳐지는 비가 그려내는 판타지가 눈부시게 아름답습니다. 슬로우 댄싱 뮤직비디오는 스페인 마요르카 해변에서 촬영되었는데요. 장면이 바뀔 때마다 이색 풍경이 펼쳐지며 이상과 현실을 오가며 전개되는 몽환적인 스토리와 아름다운 노래가 어우러져 마음 한구석이 아련해지는 향수를 자극합니다. 친구들과 함께 떠난 이 신비롭고도 반짝이는 곳에서의 시간들은 또 다른 상위 차원에 있는 비가 디자인해서 다른 차원에 있는 자신에게 준 선물같아 보이는데요. 레이오브는 격려하다는 뜻으로 중간에 잠시 쉬어가면서 자신에게 동화같은 시간을 선물하는 판타지같은 스토리가 흥미롭습니다. 항해하는 배 위에서 멀리 밤하늘에 펼쳐지는 오로라를 그윽하게 바라보는 모습도 어쩜 이렇게 아름다운지요. 태태가 반짝반짝 빛과 소리로 창조한 세상이라 그런지 어쩜 개가의 산속 나무들도 연탄 형상으로 자라는지 정말 대박입니다. 잠시 환타지한 세상에서 행복한 시간을 보낸 비는 다시 일상으로 돌아와 연탄이 함께 새로운 시작을 디자인합니다. 이번 타이틀곡 멋짐이 넘치는 슬로우 댄싱 무대와 다크 초콜릿 같은 블루 무대가 살짝 공개되었는데요. 진짜 대박입니다. 칭찬이 목이 말라서 지금 칭찬 어떤 칭찬이든 받아들이고 싶습니다. 칭찬받고 싶습니다. 칭찬받고 싶습니다.